తెలివైన మొసలి దంపతులు. ఒకప్పుడు పచ్చని అరణ్యంలోని నదీతీరంలో కళ్ళు అనే మొసలిమల్లి అనే ఆడమొసలి దంపతులు ఉండేవారు. కళ్ళు చాలా మోస్తరుమజాగా ఉండేవాడు. కాని మల్లి తెలివిగా చురుకుగా మాట్లాడేది. ఒక ఉదయం మల్లినీరు చల్లి, లేచేయ్ కళ్ళు అని అల్లరి చేసింది. కళ్ళు నవ్వుతూ, ప్రేమ మొదటి చల్లట అన్నాడు. అప్పటినుంచి వాళ్ల జీవితం నవ్వులతో నిండిపోయింది. కొన్ని రోజులు వాళ్లు సరదాగా వాదనలు చేసుకునేవారు. మల్లి, నువ్వు నా అందం గురించి చెప్పవు అని కోపంగా చెబితే కళ్ళు నవ్వుతూ, గత వారం చెప్పాను కదా అని చెప్పేవాడు. చివరికి ఇద్దరూ నవ్వేసేవారు. ఒకరోజు కళ్ళు ఆమెను సంతోషపెట్టడానికి చేపలు వండాలని అనుకున్నాడు. కాని పప్పు కాకుండా బూడిదైంది. పొగతో నిండిపోయిన కిచెన్ చూసి మల్లి నవ్వుతో కుప్పకూలిపోయింది. చేప కాదు, రాచార్కోల్ వండేశావు అంది. తరువాత రోజు పక్కింటి చిలుక గుసగుసమంటూ చెప్పింది. మొసళ్ళు మళ్లీ తగరుకున్నారు. ఇద్దరూ సిగ్గుపడుతూ నవ్వేశారు. కళ్ళు తరువాత మల్లిని ఉత్సాహపెట్టడానికి నాట్యం చేయమని ఛాలెంజిచ్చాడు. కళ్ళు కుదుపులతో నవ్వులు తెప్పించగా మల్లి బాగా నాట్యం చేసింది. అడవంతా చప్పట్లు కొట్టింది. ఒకసారి వర్షంలో మల్లిజారి పడగా కళ్ళు వెంటనే పట్టుకున్నాడు. మట్టి లోపల కూడా నువ్వు నా వజ్రం అన్నాడు. మల్లి నవ్వింది. ఒక చిలిపి కోతి అరటిపళ్ల తొక్కలు వేసి ఆట పట్టించింది. ఇద్దరూ వెంటపడి జారి నవ్వుతూ నేలమీద పడ్డారు. రాత్రి కళ్ళు అందమైన పూలతో ఫైర్ఫ్లైలు, వెలుగులతో నదితీరాన్ని అలంకరించాడు. నా సువర్ణరాణికి ఇది బహుమతి అన్నాడు. మల్లి సిగ్గుతో నవ్వింది. సాయంత్రం ఇద్దరూ కూర్చుని నీటి ప్రతిబింబాన్ని చూస్తూ నవ్వారు. కళ్ళు చెప్పాడు, మన నవ్వులు మన ప్రేమే, మన బలమే. మల్లి నవ్వుతూ అంది, సహనం సరదా, ఇదే అసలైన సంతోషం. ఆ అడవి మొత్తం వాళ్ల నవ్వుల